네, 안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 결혼에도 때가 있겠죠, 선생님? 다 때가 있겠지. 그게 안 찾아오는 사람도 있을까요? 안 찾아오는 사람 있더라고. 그런 사람은 어떻게 해야 돼요? 뭔가 좀 무속적으로 뭔가 해줘야 돼요. 그래서 결혼을 맺어주는 사람도 있어. 진짜. 맺어주는 사람들이 많았지. 근데 실질적으로 슬픈 게 뭐냐면 죄를 올려도 안 되는 사람들이 있어. 안 되는 근데 그런 분들은 아예 애초에 인연자가 없는 거지, 그치? 근데 그럴 때 좀 마음이 좀 안타깝더라고. 안타까운 사람들이 진짜로 많았어. 제가 그래서 남자 2명을 가져왔는데 남자 두 명. 둘 중에 누가 먼저 결혼할까 한번 봐주시면 결혼의 기운이 있나 없나 아유, 한번 불러드려 보겠습니다. 또 너무 잘생겨서 또 꼴값 드는 것들 아니야, 또? 이게 나이가 연생이 비슷해서 1번 남자, 2번 남자 이렇게 말씀해 주세요. 자, 1번 먼저 불러드릴게요. 근데 둘 다 이렇게 놓고 보면 실질적으로 사람이 없어서 못 가는 게 아니잖아. 사람은 많지. 근데 자기 마음에 내 사람이라고 딱 두는 게 약한 거지, 그치? 그래요? 근데 첫 번째 1번의 남자는 네. 과거에 좋아했던 사람이 있어요. 근데 그 사람을 마음에 품고 있잖아, 그치? 그렇기 때문에 어떤 누구를 만나는 게 쉽지가 않아요. 그래요? 예. 그럼 못 잊은 거예요? 못 잊은 거지. 1번의 남자는 네. 과거에 뭐 좋아했던 사람인데 마음에 두고 있었던 사람이 있는 거지, 그치? 마음에 품었던 사람이 있는 거지. 근데 그 품었던 사람을 잊어버릴 수가 없기 때문에 그렇게 똑같은 사람을 만난다든지 아니면은 그거보다 좀 더 나은 사람을 만난다든지 그렇게 돼야 되는데 쉽지가 않죠. 예. 그래서 사람을 이렇게 만나면 여자를 이렇게 만나거나 이러면 호감으로 다가가야 되는데 호감으로 다가가기가 힘들어요. 마음을 딱 두기가 너무 힘든 거예요. 이 첫 번째 남자는 그래서 결혼을 하는 것이 힘이 든다 이제 보면 되고, 네. 두 번째 남자는 실질적으로 여자가 많아. 많아요. 너무 많으면 고르기 힘들어. 이 여자도 마음에 들고 요 여자도 마음에 들고 요 여자도 마음에 들고 마음에 드는데 자기 여자를 딱 가지기가 애매한 거지, 그지? 그러니까 욕심이 많은 거지. 네네. 팔방미인을 찾는데 팔방미인을 찾기가 힘드는 거야. 한 가지가 자꾸 미스가 되니까. 얼굴이 예쁘면 성격이 개차반이든가 아니면은 얼굴이 예쁘고 성격이 좋은데 몸매가 안 좋다든가 또 아니면은 다른 건 다 좋은데 잠자리가 안 맞다든가 뭔가 안 맞는 거지. 한계가 미스가 있는 거지, 그지? 오차가 있는 거지. 그 오차가 싫은 거야, 이 사람은. 그 자체가 싫어요. 그게 팔방미인인 거지. 팔방미인, 팔방 모든 걸 다 두루두루 다 갖춰져 있어야 돼. 재력도 있어야 되고 인물도 있어야 되고 성격도 좋아야 되고 남한테 보여주는 것도 좋아야 되고 다 좋아야 돼. 그렇게 욕심이 지나치다 이제. 그럼 둘 중에 누가 먼저 이성을 만날 수 있을까요? 이성은 아무래도 두 번째가 이성을 빨리 만나지. 그래요? 첫 번째보다는? 첫 번째도 사람이 없는 건 아닌데, 근데 내 마음에 이 사람은 진정 사랑을 원하는 거거든. 진정. 내가 정말 이렇게 깊이 들어가서 마음에 혹 드는 사람을 원하는 거지. 그렇게 가벼운 여자는 싫은 거지.
둘 다 이제 40살이 넘었거든요. 결혼은 할 수는 있을까요? 할 수는 있죠. 할 수는 있어. 할 수는 있는데 그렇게 결국에는 둘 다 까탈스럽다. 까탈스럽다. 까탈스러운데 첫 번째 남자는 진정한 사랑을 원하는 거고, 진정한 사랑을 원하는 거고, 진짜 아픈 사랑 뭐 가슴에 뭐 사무치는 여자 뭐 이런 거 있잖아, 그지? 그런 거를 원하는 거, 진지한 사랑을 원하는 거고, 두 번째 이 사람은 팔방미인, 다 갖춰야 돼. 쥐꼬라지는 보지도 않고. 뭐 이성은 거기까지만 보고 이제 일적인 거 좀 더 여쭤볼게요. 둘이 이제 최근에 좀 친해졌나 봐요. 그래서 이제 같이 뭔가 하는데 일적으로 시너지는 어때요? 일적으로는 두 번째가 좀 더 나은 것 같은데? 두 번째 사람이 일적으로 좀 더 낫다. 같이 일을 하는 건 어때요? 같이 일을 일적으로는 서로 뭐 맞춰주는 게 있으니까 일은 뭐 크게 나쁘지는 않는 걸로 보이는데. 아 그래요? 일적인 거는 1번 사람도 일을 잘하는 사람이고 두 번째 사람도 일을 잘하는 사람이야. 아, 그렇기 때문에 서로 센스 있게 맞춰줄 수는 있지, 그치? 네. 맞춰줄 수 있다. 그러면은 뭐 나쁜 건 아니네요. 나쁜 의도로 다 가지고 있지는 않으니까, 서로 이용하는 가치는 아니니까 그런 거는 괜찮아. 알겠습니다. 누군지 일단 알려드리고 조금 더 질문해볼게요. 자, 둘 다 미운 우리 새끼 나오시는 분이에요. 첫 번째 남자는 최진혁이라는 사람이에요. 진혁. 그리고 두 번째는 윤시윤. 최진혁 씨는 이렇게 생겼습니다. 아, 이게 1번. 그리고 2번 남자는 윤시윤은 이렇게 생겼습니다. 둘 다 유명하신 배우예요. 근데 둘 다 아직 결혼을 안 했어요. 사실 미우새에 나오는데 이제 엄마들은 맨날 이제 걱정하는 거죠. 내 아들 도대체 잘 나왔는데 왜 결혼을 못하나. 그렇지. 그래서 할 수는 있나? 하면 언제 하나? 어떤 여자를 만나나? 어떤 여자를 좀 만나야 될까요? 그게 좋을까요? 근데 이 1번 사람은 있잖아. 진정한 사랑이야. 그 사람이 좀 언제 올 것 같아요? 아, 힘들지. 그럼 결혼을 언제 해요? 아, 힘들어. 야, 결혼은 할 수는 있는데, 결혼을 못하는 게 아니라, 결혼이 없는 게 아니라, 자꾸 비켜나가는 거는 뭐냐면, 진정 사랑이 없다니까. 이 사람은 진짜 우리가 왜 사극 속에 나오는 것처럼 있잖아. 그런 아픈 저절한 사랑을 원한다니까. 지금 드라마 같은 사랑을 원하는 가슴 절절한 사랑을 원하는 건데, 근데 그런 사랑을 하기가 실질적으로 쉽지는 않잖아, 그지? 원하는 사랑은 보기 쉽지 않지. 그렇지. 그렇게 이 사람은 진지한 사랑을 원하는 거야. 가벼운 사랑을 싫어하는 거지. 그러면은 하긴 하는데 아직 조금 멀어. 아직 운세에 결혼하는 사람은 지금 없다, 이제 볼 수가 있는 거지. 윤시윤 씨는 이 사람은 팔방미인을 찾는다니까. 그러니까 언제쯤 그게 좀 들어? 있다니까, 여자가. 지금 있는데 한 가지 오차에 맨날 갈등을 내. 그 사람. 맨날 갈등을 내. 바람기도 많은 사람이야. 선생님 만약에 제가 좀 설명을 드리면 최진혁 씨는 약간 철이 없는 스타일이에요. 막 엄마가 하지 말라는 행동 막 아직도 하고 있고 막 그런 철이 없는 남자 1번. 2번은 너무 깔끔해. 그래서 엄마도 그 윤시윤 씨 집에 화장실을 안 쓰는데 공용 화장실을 갈 정도로 그 심하게. 누가 좀 더 최악이? 누가 좀 괜찮을까요? 둘 중에 선생님 그냥 둘 중에 고른다고 하면 누가 더 괜찮아? 둘 다 개차반이지. 아니 근데 한 명 골라야 돼. 철이 없는 남자, 청소에 미치는 남자. 그래도 철없는 남자가 낫지. 아 그래요? 청소보다는 철 없는 게 나아요? 아 그래요?
그래도 철없는 게 나 인간미가 있잖아. 아, 인간미가 있다. 그렇지. 철이 없다. 윤시우 씨가 진짜 너무 모르겠어. 방송이어서 뭐 그런 걸 수도 있는데 엄마가 거의 안 쓰는데 공중 화장실을 가는 게 말이 되냐? 아들 집에 와가지고 그 정도로 막 깔끔한 사람인데 만약에 내 여자가 그걸 좀 어기면 어떻게 되는 거예요? 그 여자인데는 그래도 인심을 쓰겠지. 불편하게 하지는 않겠지. 그러진 않는다. 그렇게 배려심이 없는 사람은 아니지. 그 정도는 아니에요. 그렇지는 않지. 그렇게 배려심이 있지. 그래도 남자스러운 면은 있지. 약한 거를 안아줄 수 있는 사람은 맞지. 맞는데 그래도 깔끔은 무시를 못하는 거지, 그죠? 별난 성미는 까탈스러운 성격은 타고난 거지, 그죠? 그게 별나다 이제 보면 되는 거고. 여기 최진혁이라는 사람은 사극 같은 여자를 원한다니까. 언제 그러니까 선생님이 그냥 만약에 이들한테 좀 그런 조언을 좀 해주자고 치면은 언제 좀 결혼하는 게 좋아 보이세요? 여기는 아주 연하의 여자를 만나야 돼. 최진혁 씨는 아주 연하의 여자를 만나서 자기가 보호를 해주거나 뭔가 지켜줄 수 있는 사람을 만나면 이 사랑이 가능성이 있는 거고, 윤시우라는 사람은 1살 연상이라든지 아니면은 뭐 3살 연상이라든지 오히려 연상의 여자를 만나는 게 오히려 이 사람은 더 편안할 수 있고 자기를 좀 더 내려놓을 수 있다 이제 볼 수가 있어요. 예. 그 둘이 이제 최근에 이제 뮤지컬을 같이 하게 됐어요. 그 전에는 친분이 그렇게 많이 있진 않았는데 좀 친해지고 서로 막 물어봤대요. 이거 해도 같이 하자고 막 이런 식으로 얘기를 했나 봐요. 그런 좋은 시너지를 낼 수 있나 보네요. 둘 다 쟁쟁해. 일을 잘하는 사람들이야. 일적으로는 이 굉장히 깔끔한 사람들이니까. 일적으로는요? 실수도 하지도 않고 또 일적으로는 서로 배려심도 강하고 한데 연애적 우리가 사적인 거잖아, 그죠? 사적인 거는 좀 안 맞지, 힘들지. 일적으로 기운을 봤을 때 둘은 언제가 가장 좋은 그 운대를 가지고 있어요? 미래일까요? 아니면은 과거였어요? 최진영이라는 사람은 앞으로 계속 좋아. 일적으로요? 계속 좋아. 계속. 계속 좋아. 여기는 계속 가면 갈수록 더 빛이 나는 사람인데 좋은 사람이지. 그거 이 사람은 크게 문제도 만들지도 않고 괜찮아. 윤시운이라는 사람은 앞으로 한 3, 4년? 3, 4년은 또 바쁘게 움직이겠네. 아, 그래서 3, 4년 뒤가 되면 기운이 약간 꺾일 수가 있어요. 둘 다 기운이 바뀌니까, 그때 돼서 바뀌니까. 둘 다 조심해야 될 점 하나씩만 뽑아주세요. 너무 이 최진혁이라는 사람 있잖아. 잠시를 가만 못 있는 사람이네. 맞아요. 약간 그런 스타일이에요. 문제를 다 그냥 일으키고 옆에 사람 죽어야 엉뚱한 데가 많네. 뭘 제일 조심해야 돼요? 그 돌발 사고를 좀 조심해. 절반에서 그걸로 자기 그 충만을 하는갑다. 그런 걸 수도 있어요. 사실. 충만을 하나 봐. 많이 힘들겠네. 주변 사람들이요? 주변 사람들이 많이 힘들어. 오히려 이 유시훈이라는 사람이 있잖아. 이 사람이 얌전해. 얌전하고 조용한 사람이고, 여기 최진혁이라는 사람이 있잖아. 그냥 걸어 다니는 게 지네밭이야. 문제를 좀 많이 일으킨다. 준실 씨도 조심해야 될 게 있을까요? 그런 건 없어. 지금은 둘 다 건강적으로 또 괜찮아.
네. 다 자기 관리 잘하네. 두 분한테 한마디 해주시고 마무리해볼게요. 눈을 좀 낮추세요. 드라마 같은 여자는 없답니다. 드라마 같은 사랑을 원했다가 됩니다. 네, 알겠습니다. 네, 감사합니다.